係23年嘅舊生李逸婷，我而家係2年級。Hello 大家，我係 Upper B 嘅李逸琳。我係 N5 嘅李逸琳。國際英文幼稚園55歲生日喎，所以我哋喺呢度希望祝福國際英文幼稚園生日快樂！大家好，我哋係 Taylor Child 周奕彤嘅爸爸媽媽，我哋都係咧聖 Catherine's 嘅校友。Hello，我個名叫周奕彤，我而家讀緊 Upper Jasmine 班。而家咧每日咧見到 Taylor 咧好享受咁返學，一步一步唱住佢新學嘅兒歌咁返學。我哋咧可以回歸校園，重新享受一下做幼稚園學生嘅年代。Happy 55th Anniversary！ 大家好，我叫莊雅喬。大家好，我係雅喬媽媽，喺度祝聖 Catherine 55週年快樂。正所謂10年樹木，8年樹人，希望聖 Catherine 繼續培育更加多嘅人才，俾一班小朋友可以開心咁學習，健康咁成長。Hi everybody, this is Gabby's dad. Thank you for nurturing minds and shaping futures. Happy 55th anniversary to St. Catherine.